నాగబాబు కూతురు నిహారిక మొగిన్ని అందుకే వదిలేసింది. అన్ని మాటలు అవసరమా సంధ్యారెడ్డి నీకు? ఎవరి మొగుడిని ఎందుకు వదిలేస్తే నీకెందుకు? నువ్వు అడగాల్సింది ఎవరు ఏ బట్టలు వేసుకుంటే నీకెందుకు? ఎవరు మొగుడిని వదిలేస్తే నీకెందుకు? ఎవరినమ్మడి తిరిగితే నీకెందుకు? నీకేమన్నా అనసూయ నీకేమన్నా డిస్టర్బ్ చేసి నీ ఫ్యామిలీని ఏమన్నా డిస్టర్బ్ చేసిందా పర్సనల్గా? అనసూయని టార్గెట్ చేసి మాట్లాడుతున్నావు. ప్లస్ భరద్వాజ్ను, నాగబాబును, నిహారికను మొగిన్ని వదిలేసింది అంటున్నావు. ఎవరి మొగిన్ని వదిలేస్తే నీకెందుకు? ఎవరమ్మడి తిరిగితే నీకెందుకు? ఎవరైనా ఎవరి పని వాళ్ళు చూసుకోవాలి. మైండ్ యువర్ బిజినెస్. సొసైటీలో అన్నీ సర్దుకొని పోవాలి, అంతేగాని ఇలా